కోల్డ్ డ్రిఫ్ట్ దగ్గుమందుకు చిన్నారులు బలైన ఘటనకు సంబంధించి సిబిఐ విచారణ కోరుతూ సుప్రీంకోర్టులో ప్రజా ప్రయోజన వ్యాజ్యం దాఖలైంది. దాన్ని విచారించేందుకు న్యాయస్థానం అంగీకరించింది. దీనిపై రేపు విచారణ జరిపేందుకు సుప్రీం అంగీకరించింది. పిల్పై తక్షణమే విచారణ జరపాల్సి ఉందని పిటిషనర్ న్యాయవాది విశాల్ పేర్కొన్నారు. ఈ క్రమంలో చీఫ్ జస్టిస్ బిఆర్ గవాయ్, జస్టిస్ ఉజ్జయ్ భుయాన్, జస్టిస్ కె వినోద్ చంద్రన్ ధర్మాసనం అభ్యర్థులను పరిగణలోకి తీసుకుంది. ఇదిలా ఉంటే దగ్గుమందు వ్యవహారంలో కీలక పరిణామం చోటు చేసుకుంది. కోల్డ్ డ్రిఫ్ట్ సిరప్ తయారీ సంస్థ శ్రేసన్ ఫార్మా యూనిట్ యజమానిని పోలీసులు అరెస్ట్ చేశారు. ఫార్మా యజమాని రంగనాథన్ను అర్ధరాత్రి చెన్నైలో అదుపులోకి తీసుకున్నారు. కాంచీపురంలోని అతని ఫ్యాక్టరీకి తీసుకెళ్లి విచారించారు. ఈ కేసుకు సంబంధించి మరిన్ని అరెస్టులు జరిగే అవకాశం ఉందని పోలీసులు భావిస్తున్నారు. ఈ కోల్డ్ డ్రిఫ్ట్ దగ్గు సిరప్లు మధ్యప్రదేశ్తో పాటు ఒడిశా, పుదుచ్చేరికి కూడా సరఫరా చేసినట్లుగా ప్రాథమిక దర్యాప్తులో తేలింది. కోల్డ్ డ్రిఫ్ట్ దగ్గుమందు కారణంగా మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో ఇప్పటివరకు 20 మంది చిన్నారులు ప్రాణాలు కోల్పోయారు. తల్లిదండ్రుల పిల్లలకు సాధారణ దగ్గు మందుగా ఇచ్చిన ఈ సిరప్ ప్రాణాంతకమైందని వైద్యులు, అధికారులు నిర్ధారించారు. విషపూరిత పదార్థాల వాడకం కారణంగా ఈ ఘటనలు జరిగాయని ఫోరెన్సిక్ రిపోర్టులు చెబుతున్నాయి. ఈ సంఘటనలపై కేసు నమోదు చేసుకున్న మధ్యప్రదేశ్ పోలీసులు దర్యాప్తు ముమ్మరం చేశారు. విచారణలో తయారీ లోపాలు బయటపడడంతో కంపెనీ యజమాని రంగనాథన్పై చర్యలు తీసుకున్నారు. ఇప్పుడు అతన్ని అరెస్ట్ చేయడం కేసులో కీలక మలుపుగా చెప్పొచ్చు. దర్యాప్తులో మరిన్ని పేర్లు బయటపడే అవకాశం ఉందని సమాచారం. సరఫరా చైన్, డిస్ట్రిబ్యూటర్లపైన విచారణ కొనసాగుతోంది. ప్రభుత్వం ఈ ఘటనను చాలా సీరియస్గా తీసుకుని కఠిన చర్యలు తీసుకునే సూచనలు కనిపిస్తున్నాయి. మరోవైపు కేంద్ర ఆరోగ్య శాఖ కూడా ఈ ఘటనపై పూర్తి రిపోర్టు కోరింది. అయితే వైద్యుడిని అరెస్ట్ చేసిన కేసులో, ఈ దగ్గుమందులో రిఫర్ చేసినటువంటి వైద్యుడిని అరెస్ట్ చేసినటువంటి కేసులో వైద్య సంఘాలు ఆగ్రహం వ్యక్తం చేస్తూ ఉన్నాయి. దగ్గుమందు ప్రిఫర్ చేయడం వైద్యుడి తప్ప, ఈ రకంగా మందు తయారు చేయడం కంపెనీ తప్ప అని వారు ప్రశ్నిస్తూ ఉన్నారు. అలాగే దేశంలో అనేక మందులు ఈ రకంగా విషపూరితంగా తయారవుతున్నాయి. వాటన్నిటి మీద కూడా చర్యలు తీసుకోవాలి, వీటన్నిటి మీద దృష్టి సారించాల్సిన అవసరం ఉందని వైద్య సంఘం ఆరోపిస్తోంది.